우리 새끼 처음 보는 이모 만났어요 안녕 아이 착해 순댕이 우리 새끼 순댕이 너무 예뻐요 순댕이 만질 수 있고요 다 만지게 해줍니다 다 만질 수 있고 착해요 착해요 한 번 안아보시겠어요? 우리 새끼 안을 수 있어요 토실토실한 새끼 안을 수 있어요 사람을 너무 좋아해요 아휴 새끼 예쁩니다 안을 수 있어요 옷장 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 입고 옷장 옷장 감사합니다.